우리는 매일 숨을 쉬죠. 그런데 폐가 약해지면 면역도 순환도 온몸이 무너집니다. 이런 분들께 진정 효과와 폐 건강에 도움을 주는 이든 발효순비를 소개합니다. 순비에는 동충하초를 비롯해 폐에 좋은 13가지 성분이 들어있고 특히 발효 성분이라 체내 흡수가 더 잘 돼요. 폐 건강, 비염 완화, 겨울철 독감, 호흡기 질환 예방까지 올겨울 온 가족 폐 건강은 이든 발효순비로 똑똑하게 챙겨보세요. 지금이 가장 중요합니다.